오늘은 이상입니다. 그럼 이상입니다. 오늘은 이상입니다. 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 오늘은 일제강점기 시인 백석의 모닥불이라는 시를 공부해 보도록 하겠습니다. 자, 모닥불 백석. 새끼오리도 헌신짝도 소똥도 갓신창도 개니빠디도 너울쪽도 지건불도 가랑잎도 머리카락도 헝겊도 막대꼬치도 기왓장도 닭의짓도 개털옥도 타는 모닥불. 자, 굉장히 많은 단어들이 나열되고 있어요. 여러분 새끼오리라니까 베이비 덕을 생각하는 학생들 있을 텐데요. 이 새끼오리는 그 베이비 덕이 아니라 새끼줄, 머리오리, 이 오리라는 말이 올이라는 얘기인데요. 줄을 얘기합니다. 새끼줄을 얘기합니다. 헌신짝, 신발 헌거, 그다음에 소똥, 갓신창이라는 것은 이 부서진 갓에서 나온 말총으로 된 끈을 얘기한대요. 그 다음에 뭐 개니빠지, 이건 개 이빨, 너울쪽, 이것은 이 널빤지, 집건불, 뭐 지푸라기죠. 가랑잎, 머리카락, 헝겊, 막대꼬치, 기왓장, 닭의 짓이라는 건 닭의 깃털을 얘기합니다. 그 다음 개털어, 이 개털. 자, 그럼 여기까지 쭉 나열된 애들의 공통점은 뭘까요? 바로 아주 하찮은 것들이라는 거죠. 자, 하찮은 것들이 쭉 나열됐어요. 그렇죠? 엄청나게 나열되고 있는데요. 도라는 말로 뭐뭐도 계속 나열되고 있는데요. 자, 얘네들이 모두 타는 뭐? 모닥불. 한마디로 이 하찮은 것들이지만 이들이 모여서 그쵸? 모여서 뭐를 만들어낸다? 바로 모닥불. 따뜻한 것을 만들어낸다는 얘기죠. 어떤 공동체의 힘? 이런 것들을 이야기한다고 볼 수가 있습니다. 이 당시가 일제강점기인데요. 이런 하찮은 것들은 바로 그 당시 매우 험난하고 힘들고 이 피폐했던 우리 민족의 삶을 얘기한다고도 할 수 있는데요. 이런 하찮은 것들도 다 같이 모여서 힘을 내면 모닥불을 피울 수 있지 않느냐라는 생각이 들어있다고 할 수 있겠습니다. 자, 두 번째. 제당도 초시도 문장늙은이도. 자, 제당이라는 것은 제종, 이 친척을 얘기하는 겁니다. 초시, 초시라는 것은 과거 시험에 처음으로 합격한 사람들을 초시라고 한다는데요. 그 당시에는 그냥 뭐 안초시, 박초시 이렇게 좀 막 붙였던 벼슬의 이름인데요. 그런 겁니다. 초시. 근데 문장 늙은이. 이 문 중에서 가장 학렬상 나이가 많은 사람을 문장이라고 한대요. 또 더부살이 아이, 뭐 더부살이는 얹혀 사는 애죠. 새사위. 새사위는 새로 얻은 사위. 갓사둔이 된 사람. 나그네, 주인, 할아버지, 손자, 붓장사, 땜장이, 뭐 떼우는 사람이겠죠. 큰 개, 강아지, 작은 개. 얘네들이 또 다 함께 뭐를 해요? 모닥불을 쪼여요. 자, 그 모닥불이라는 공간을 중심으로 모두가 모였습니다. 여기는 하찮은 것들이 모여서 불을 이룬다는 얘기죠. 여기서는 아주 다양한 사람들이 뭐 늙은이든 젊은이든 심지어 개까지, 그렇죠? 아주 다양한 직업군과 연령군과 사람들도 모두 모여서 모닥불을 쬐는 어떤 평등한 관계 혹은 공동체, 우리 민족의 공동체의 모습, 우리 민족의 공동체, 이런 것을 보여준다고 할 수 있겠습니다. 모닥불을 중심으로 모두가 모여있죠. 일제강점기는 고통받는 우리 민족들이 다 뿔뿔이 흩어져 있던 그런 때입니다. 이런 따뜻한 공동체를 시인은 상상하고 바랬을 수 있겠죠. 그 다음 마지막. 모닥불은 어려서 우리 할아버지가 어미아비 없는 서러운 아이로 불쌍하니 몽둥바리가 된 슬픈 역사가 있다. 자, 이 모닥불에 뭐가 있다고요? 우리 할아버지의 역사가 있는데 우리 할아버지가 어떻게 했어? 어미아비 없는 고아가 돼가지고 몽둥바리가 됐대요. 자, 요거 두 가지 해석해 주는데요. 이 몽둥바리라는 것 자체가 어떤 물건에서 이렇게 잔가지 같은 것이 다 떨어져 나와. 손으로 치면 이렇게 된 거야. 이게 몽둥바리입니다. 그래서 어떤 혹자들은 어미압이 없는, 의지할 데 없는 아이의 모습을 몽둥바리라고 표현했다. 이렇게 얘기하는 사람이 있고요. 또 선생님 같은 경우는 어떻게 보냐면 이 모닥불과 연관시켜서 이 부모 없이 자랐던 할아버지가 불을 쬐다가
뭐 발이라든가 손의 손가락이나 발가락을 다 잃어서 이게 몽둥바리가 됐던 어떤 그런 부모가 있었으면 이런 일이 없었을 확률이 높죠. 그랬던 슬픈 기억이 있다라는 식으로 정리해 볼 수가 있겠습니다. 그럼 갑자기 할아버지 얘기는 왜 나왔냐? 이 할아버지의 어미압이 없는 슬픈 삶, 불쌍한 삶, 바로 일제강점기 우리 민족의 모습이었던 거죠. 그래서 요약을 마지막으로 해버린다면 하찮은 모든 사람들도 모이면 모닥불과 같은 따뜻함을 이룰 수 있고, 그 다음에 그 모닥불이란 따뜻한 공간 속에 우리 민족의 모든 공동체가 모두 모여서 평등하고 따뜻한 삶을 누리고 싶다라는 얘기일 것이고, 그리고 그 당시 우리 민족의 삶은 우리 할아버지의 삶을 상징하듯이 슬프고 고된 삶이었다. 이렇게 정리해 볼 수 있겠습니다. 모닥불, 백석의 모닥불이었습니다. 이상입니다.